ดีครับ วงหนึ่งหน่อไม้ โอ้ ดีจังเลย อันอยู่ผู้เดียวเนี่ย โอ้ อยู่คนเดียว เออ มัน ตะนอม ตะนอมครับ ตะนอม มีจากมาจากแล้วหมอนั่นมัน เหรอ ลูกชายน่ะบ่ แม่น แต่ว่าได้ยินข่าวว่าอันหมอหล่องมันบางยังเอายังก่อ หลอด หลอด เสียแล้ว หลอดมันเสียอีหลีบ่ ครับ เพิ่งไป โดนงานหมดแดกมือแล้ว เออ ก็เพิ่งไปงานศพมาเมื่อบ่ วันสองสามมื้อแล้ว ได้ยินนั่นหมู่บ้านก็อยู่บ้านจัดสรรลงไปอันส่งสการแม่บู ครับ แล้วปู่เว้า ห้วย บ้านใหม่ก็มีอยู่สองว่าซั่น อยู่หั่นก็สอง เดี๋ยวนี้กำลังสิจัดสถานที่สิเอาลงไปอีก ศพที่สอง บ้านผมก็ ครับ ส่งแม่บูก็เลยห้วย มันก็บ่ได้ยินข่าวหยังว่ามายามมาเยี่ยมน้องแล้ว เออ หมกหน่อไม้ หมกหนึ่ง โอ้ ใส่ตู้เย็นไว้ โอ้ ขอบคุณครับ ขอบคุณครับ อีไล่เอาให้โลด มี กิน หมกหน่อไม้มาฝาก บ่เบิด เออ ขึ้นฮอด แม่ใหญ่ก็กิน ครับ เขาได้คือเก่า ครับ ยังสบายดี ครับ เออ ลูกชายไปไหนล่ะ ใช่นั่น ไปถ่ายคลิปถ่ายคลิปกับบักนั่นแล้ว พอขึ้นมาแต่ไฮ่มืดๆ ปิดบ้านไว้หลังหนีบ่บอก ลูกชายหนีบ่บอกเลย บ่บอก บ่ ก็บ่โทรตามคือกัน โอ้ย ยังมันจักเป็นจังได๋ สิว่าขัดจังหวะก็ว่าได้ ครับ เฮ็ดการเกษตร สิเฮ็ดแนวหนึ่ง ผู้หนึ่งสิเฮ็ดแนวหนึ่ง บ่ฟังความ ตำอันหนึ่งไป ไม่รู้จุดหมาย มันจุดหมายชีวิต ใจฮ้ายแล้วเครียด ลางเทื่อเครียด เครียดให้มัน มันเฮ็ดแนวใดแต่ว่าเอาทุนออกมา อยากมาสร้างมาเฮ็ดระบบตามเป้าหมายกัน เอาเงินไปเที่ยวเล่นอยู่ ครับ ครับ ไป ว่าจะให้เขาได้อายุอานามมันก็แก่แล้ว มันบ่วางโครงบ่เฮ็ดหยังไว้ มันก็มีหยังได้คือบ้านเพิ่น บ้านเพิ่นมันมีพืชยืนต้น เจ้าของก็อยากเฮ็ด ว่าบ่ ว่าจะเอาทุนออกมาปลูกการเกษตร ซื้อเบี้ย ครับ เฮ็ดหั้นเฮ็ดนี่ โอ้ย ยังแนวใดเอามาให้พอ 5,000 หนึ่งมื้อนั้น เอาเงินจักเขาสิยืมส่ำใด ห้วย นะฮะ บ่ ก็บ่ถามแล้วเนาะ ครับ อยู่กินข้าวจักสองมื้อ พุ้นน่ะ ลงไปนอนนำเยี่ยมหลานเป็นมะเร็ง เขาอีลินตอนมาอยู่ กินน้องปลาตัวแต่เฮียนอยู่ฝั่งนั้น อีลินลูกป้าอิน ครับ ครับ อีลินอียุ อยู่นู่นท่าแร่น่ะ แม่นอยู่ไอ้อำเภอนาตง โพน บ้านโพนใหญ่ ฝั่งหนองหาน ตำบลนาแก้ว ครับ มา นี่มางานศพลุงท่านอยู่บ้านจัดสรร ก็เลยบอกว่าหลานเป็นมะเร็ง พ่อแม่ก็ตายเบิด แต่เก่าก็ตระกูลเดียวกันนั่นน่ะ นับถือก็เลย บ่ไปก็สิใจดำติ แล้วหลาน เพราะลูกหลาน พ่อแม่ ครับ ตายเบิดแล้ว ก็เลยลงไปตามหลักการ โอเคครับ มาเยี่ยมยาม ไป เออ ไปดูยาย ไปเยี่ยมกับยายปะ ครับ คุยกัน เออ มันไผเนาะ เออ ลืมแล้วบ่ ลืม เอ้ย แม่นบ่บอกชื่อลาวให้ลาวว่าไง เอ้า เฮียนอยู่กองข้ามนี่แต่เก่าน่ะ คนละฟากเนี่ย ข้อยก็อยู่ฝั่งทางนั้นนี่ เฮียนพ่อใหญ่ใด บ่แม่นพ่อใหญ่จรเด้ ติดเฮียนพ่อใหญ่จรแม่นพ่อคำแม่แหลม เอาเฮียนไผต่อลงมา ติดเฮียนพ่อใหญ่จรหลังใหญ่ๆ คือได้บ่ พ่อใหญ่หยัง พ่อใหญ่หยังหัวล้านๆนั่น พ่อใหญ่เฒ่าๆหัวล้านๆมากับพ่อใหญ่ช่วยแต่เก่า โอ้ ยังสิคิดออกอยู่ พ่อใหญ่หนู เออ สิคิดออกอยู่แม่นบ่ ไอ้จง นั่นเอง เออ นี่จง นั่น ข้อยก็อ้ายตัวล่ะ อ้ายมันตัวเนี่ย เจ้ารู้จักติ ไอ้จง เออ ก็ติดกันนั่นน่ะเนี่ย อ้ายแล้ว ยังดังก็ บ่เป็นหยังแล้ว มายามเจ้าหั่นแหล้ว จำจงได้ไหม จงก็บ่ได้อยู่นี่เด้อ เพิ่นอยู่นำผัว วลิต น้ำอูนวลิต เพราะว่า เออ โอ้ย มันบ่ได้มา มันยากหลาย อันยาปู่นั่นเสียชีวิต โทรไปแล้วยาปู่เสียชีวิต วางศพยาปู่ อยากโทรไปเอาลำมัน ก็เลยว่าเฮาก็ยากหลาย ถามกันอยู่โดนๆ จั่งได้ถาม ถามวางนี่ วันที่ 25 นี่ ว่ายากหลาย เฮาก็บ่ได้ถามให้ ว่าซั่น ว่าให้ติดต่อลำมัน อันนี้ก็เลยว่าเดี๋ยว ว่าซั่น เออ ก็บ่ว่าดอก เขาก็ยาก ก็เลย อย่าดอกมา แกก็ว่า อยู่ไปจั่งใด ว่าซั่น อย่าอยู่เถาะ ว่าซั่น หนีจากลูกซะ ว่าซั่น ทั้งผู้จงน่ะ มันวุ่นวายหลาย อุกอั่ง ข้อยเครียดให้มันเดี๋ยวนี้ บัดอ้ายผู้นั้นเพิ่นอยากให้ไปดำนานำ ไปเฮ็ดนาซอย อยู่หนองหาน ลงไปนอนหั่นแหน่ ไปนอนบ้านอีลินแหน่ ก็ขึ้นมาถามมาจง นาหลายแหล้ว มันหากสิไหวบ่ล่ะ เฮาค้ำรถไถ สิให้เฮาไปรถไถ มันก็ตายแล้ว ครับ รถไถมันบ่แม่นธรรมดาเด้ หมอนั่นเว้า หนัก รถไถตามนี่มันตีคอตีหยัง เจ็บคิงนอนนี่บ่ลุกเลย เพิ่นนั่นเว้า เฮาก็บ่เป็นซ้ำ ข้าวบ่อึดกินแล้ว ปีละท่งนั้นนั่น 200 เป่า บาดซื้ออีกท่งหนึ่ง ครับ ลุงดิมว่าสิไปเฮ็ด ก็บอกเฮาไปเฮ็ดท่งนั่น ลาวมีนาหลายเด้ ลาวก็มีพอกินพอใช้ บ่มีคนกิน เอาลูกสองคน มีแต่ขาย ขาย ลูกมาขาย เอาไปเรียน ไปเล่น ไปกิน โอ้ย สองคนสิกินปานใดเนาะ ครับ ของกินอยู่ โอ้ย ดีมีแฮงอยู่ดอก จื่อได้แล้วบ่ไอ้จงบาด คือดอกแล้ว เจ้าจังได๋จังเสียเขาอีหมูหลอดแหม สิงห์จักอยู่บ่ บ่ เอ้า ลูกเจ้าของ เอ้ย ลืมว่า โอ้ยหลอก ก็บ่ได้บอกว่าไปไส อยู่ไส เขาไปอันนั้น เขาไปขายข้าว ไปขายข้าวอยู่ตลาด นั่งดอก เจ้าทำใจสบายโลดแม่ ขายของตลาด ทำใจให้สบายโลดว่า อยู่ดีมีแฮง สงกรานต์ก็ได้มาสรงน้ำอยู่ดอก แล้วบ่มีฝายผูกแขนให้นำในมื้อนั้น โอ้ย บุญมั่นขวัญยืนอยู่ดอก เป็นร่มโพธิ์ร่มไทรให้ลูกเต้าได้เห็นอยู่ ถือว่าบุญอยู่เด้ ลาวก็ไหว้พระอยู่ให้มื้อก่อนปีซืนนี่แหม เฮาไหว้พระอรหังสัมมายามมื้อแลงแหม เพราะว่าลาวก็อยู่ได้นำไหว้พระหั่นแหล้ว อายุยาวยืนยาว นะโมตัสสะอรหังสัมมา โอ้ย ลาวไหว้พระ ปีนั้นแหม ปีนอนอยู่เทิงกับเต็นท์นั่นแหม เออ แม่นี่ไหว้พระได้บ่ขาดนะ ขอชีวิตชีวาไว้นำนั่นล่ะ ปู่ก็ขอชีวิตชีวาไว้นำนั่นเด้ เพิ่นว่าขอไว้เด้ ไหว้พระบ่ให้ขาด แต่ว่าบ่ค่อยได้ไหว้อยู่เฮือนเด้อ มันเป็นจั่งใดแกเอ้ย จิตใจบ่ดี ครับ เฒ่าทีนี่ลาวมาเฮ็ดกับไผ ลุงทีมาอยู่กับผม เออ คือกันลุงทีมาอยู่ ครับ เพราะอันผู้อยู่นี่ลาวไปแล้วบ่ ก็อยู่นี่ข้างบนนี่ แล้วลุงที อันนั้นลุงมานำลุงทีบ่ อยู่หลังนู่น เออ คันลุงทีมานี่เห็นดีเลย ลุงทีนี่จั่งซี้เลย ครับ แล้วอันดาบกุ้งเขาไปอยู่นำ แล้วก็ไปอยู่นำผู้ใด โอ้ย ลุงทีลาวบ่หนี ลาวแน่นหนา ครับ เฮ็ดงานเฮ็ดเป็นเฮ็ด ลุงทีนี่ แล้วก็คนบ่อันนี้ โอ้ย ดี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  เฮาเห็นอยู่นำลาวแต่อยู่บ้านใหม่ อยู่บ้านจัดสรร ครับ ยายไม้ยายไหลกับเฒ่าจานโตนกับเฒ่าภาค เอาแต่เปรียบลาวไปเบิกเงินเอานำกัน เพิ่นเอาเงินลาวไปซื้อเหล้ากินเบิด ยายไม้นำกันแหม ครับ โอ้ย เฮ็ดบาปลาวโพด แต่ว่าสิบาปเฒ่าทีอยู่เด้ ครับ บาปคน ไม่ ยายไม้นำกันปันกันบ่ สมมุติรับมาขอนนี่ 5,000 หรือ 10,000 บาดนี้พวกยายไม้ก็กำเงินเบิด บาดเพิ่นบ่ให้ลาว แฮงคือแฮงเลยเนาะ มัน ครับ มันก็ต่างกัน ก็อย่าดอกว่าบาปไปแก่ผู้ทำ เจ้าเขาถาม เจ้าจานโตน แต่วันตายติดหนี้เจ้า เจ้านำถามให้บ่ บ่แล้ว เงินยายไม้มันก็ว่าเอาไปซื้อเหล้ากินเบิด เออ ก็อย่าลาว กำของลาว ครับ ลุงทีนี่คนซื่อดีดี เห็นอุ่นใจนำเลย ลุงทีเฮาก็ลืมบอกตัว ครับ อยู่นำตลอด แล้วขอได้ลาวได้สมบุญทำหนึ่งดอกลาวนั่น ลาวบ่ยากลุงที ครับ เมียลาวก็เสีย ลาวก็ไปไส แต่ว่า